ระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน ต๋อนแจ้งเจ๊ายินเสียงไก่ขัน ก่อนตี้ตะวันจะขึ้นขอบฟ้า จะหันแสงทองทอแสงเจิดจ้า จัดก๋านล้างหน้าอาบน้ำแต่งตั๋ว วันเริ่มต้นใหม่ อย่าได้หวั่นกั๋ว อย่าได้ขุ่นมัวกังวลโศกหอน อย่าเอาน้ำขุ่นมาขังขังคอน อย่าเอาน้ำฮ้อนมาลวงหื้อใจ๋ฮ้อนอ่วม อารมณ์ขุ่นข้องต้อนฮับวันใหม่นี้น้อง ขอได้น้อมเอาน้ำธรรมกำสอนของพระชินวรประเสริฐเลิศล้ำ จักจูงจิตใจ๋หื้อออกจากถ้ำ บ่หื้อด่างดำโศกเศร้ามัวหมอง แสงแห่งธรรมะนั้นเป๋นแสงทองส่องใจ๋เรืองรองตึงวันค่ำเจ๊า เอาศีลมานำ เอาธรรมมาเฝ้า หื้อจิตใจ๋เฮาจุ่มเย็น ฝ่าฟันตุ๊กข์เข็ญ ต่อไปไปหน้าจะบ่ไหวหวั่นแต๊เน่อ เจิญปี้น้องมาฟังรายก๋านธรรมะเบิกบานต๋อน 6 โมงเจ๊า ฟังธรรมปื๊นเมืองอันเป๋นแบบเบา ต้านพระครูวิสิทธิ์ ศิลาภรณ์ ตั้งใจ๋ เจ้าคณะต๋ำบลป่าแดดหน่อใน เจ้าอาวาสวัดวังสิงห์คำต๋นนี้ อนุรักษ์ของเก่าล้านนาก่อนกี้ หื้อลูกหลานเฮาตี้เกิดมาจ้วยกั๋นฮักษาของดีเก่าเกื้อ ได้อยู่กู้ถิ่นล้านนา ฟังธรรมแล้วผ่องแผ้วจิตใจ๋ เหมือนป๋าอยู่ในนาตี้น่านน้ำ เหมือน านไม้สะหลี อันมีไม้ก๊ำเหมือนเสืออยู่ถ้ำดงดอย คุณเขาสุขของมนุษย์ ยิ่งใจ๋หมู่เฮาสุขตี้ได้เอาธรรมะห่มตุ้ม ใจ๋คนใดมีธรรมห่อหุ้ม ใจ๋คนนั้นจุ่มเจยบานเหมือนอยู่วิมานเวียงวังจั๊นแก้ว บ่มีในเต้าแล้วน้อง ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ สามเณร จุต๋นจุองค์ โดยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจองห้องวัด จุหนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง และสาระธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ต้านเจ้า พระเจ้าพระสงฆ์ องค์สามเณร ตลอดจ๋นป้อออกแม่ออกศรัทธานาบุญ อุบาสกอุบาสิกา FC แฟนรายก๋าน ทุกรูปทุกท่าน ตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังทั้งภาพและเสียงก๋านไลฟ์สด ตางเฟซบุ๊กไลฟ์ของสถานีมรดกธรรมวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของ FC ญาติธรรมแฟนรายก๋านทุกท่าน ตี้ได้เข้ามา แล้วก็เมตต๋าแชร์เสียงธรรม แชร์เสียงบุญนี้ไปยังกลุ่มเปื้อนๆ ของท่าน กราบขอบพระคุณต้านผู้อำนวยก๋านสถานี เจ้าหน้าที่ช่างเทคนิคทุกสถานี ขอบพระคุณญาติธรรมทุกท่านตี้ได้หื้อกำลังใจ๋ รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพ พระครูวิสิทธิ์ ศิลาภรณ์ ตุ๊ลุงในวัง เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ปะกั๋นเป๋นประจ๋ำตั้งแต่เวลานี้เป๋นต้นไป จะได้น้อมนำเอาเสียงธรรมะแบบปื๊นบ้านล้านนา ภาษากำเมือง มาเตสน์เตสนาหื้อทุกท่าน นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัม พุทธัสสะ สาธะโว ฟังลา โสตุจะนา สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า อันนั่งอยู่เฝ้าดาฟัง ยังจาตะกังนิยายธรรมอันเก่า ได้สืบเล่าต๋ามกั๋นมา บัดนี้จักจะสืบสนติดตบทตนเดิมมา แย้มนั้นเตโจและยาโม สองสหาย กั๋นรุ่งแจ้งยามเตื้อเถิงยามขวายมาแล้ว สองเสี่ยวแก้วก็เจียรจาเซิงกั๋นไปมา หลายสิ่งเถิงยังนางเมียมิ่งสองขา ว่าโบราณาจาติเก่า อาจ๋ารย์เจ้ากล่าวไว้ว่าเมียบ่ดี จุ่งรีบหย่าร้าง ม้าจ๊างบ่ดีก็หื้อรีบขาย งัวควายบ่ดีหื้อรีบจ่าย ก็มาได้ง่ายแก่เมียเสี่ยว ตั๋วมันเถี่ยวบ่จื้นสู่ ต๋ามดังข้าฮู้มานานนั้นแลเสี่ยวเหย ดูรายาโม อันเสี่ยวไว้ใจ๋เมียว่ามันยังฮักเสี่ยวเป๋นสันใดเล่าจา ยามไปไหนมาป๊อยมาเดือดดา โดยกำว่าห้าต๋ายโหง ข่มผัวลงต่ำต้อย หื้อผัวยากไร้ดูแควน อยู่ใก้แก่นเบื่อหน่าย หนีละป้ายมันเหีย แล้วไปเอาเมียคนใหม่ บ่ลางใจ๋ว่าหาเขียมและเปื้อนเหย ตี้นั้นยาโมจึงจา ตอบว่าดูราสหาย ต๋ามดังมาริกาบอกข้า ป้อจายอื่นนอกเสียจากข้าคนเดียว ใผบ่ถ้ามาเที่ยวเยาะหยอก มันบ่นอกใจ๋ผัว มันกั๋วได้ละขว้าง เจ้นได้บ่หมายฮ้าง บ่ยอมใผสักคน เต๋มลุกจากเมืองโบเมืองคน บนหยาดฟ้าบ่ขอผ่อหน้าสักใจ๋ บ่หื้อละอายแก่เจ้าบ้าน มาริกามันว่าอย่างอั้นแลเสี่ยวเหย เตโจจึงกล่าวว่า ดูราเสี่ยว วันนี้จุ่งเอาปืนแห่งข้าไปตกแต่งไว้ถ้ายังเฮือน วันพูกเจ๊ากิ๋นข้าวงาย บ่หื้อขวายเจ้นล้ำ สองเฮาจักเข้าสู่ป่า จักเหมือนกำว่านางแต๊ ก็หื้อฮู้แน่แก่ใจ๋ กั๋นใคร่หันแจ้งที ใจ๋มาริกาเมียเสี่ยวนี้จักเป๋นสันใด เฮาจักเอากั๋นไป สอดล่าเข้าสู่ป่าดอยดง เถิงตะวันลงลำห้อย เฮาจุ่งก้อยขึ้นมา เสี่ยวจุ่งไปดาครัวไว้ถ้า วันพูกข้าจักไปต๋ามหา ว่าอั้นแล้ว ยาโมก็ฮับเอาปืน กลับหนีคืนสู่บ้าน แล้วปากตานกับมาริกา ว่าวันพูกนี้สองข้าเสี่ยวจักไปแอ่วสอดล่าหากิ๋น ไปหายิงหมูป่า พูกนี้เตโจเสี่ยวข้าจักหื้อดาครัวไว้ถ้า ตังมีดพร้าและขวานแลนา กั๋นเถิงยามมารุ่งเจ๊าเตโจ เจ้าเศรษฐีก็มาเถิงบ้าน เล่าปากตานขานไขว่า รีบไปเต๊อะนาเสี่ยว เฮาจักไปตางเดียวฮิมปง ตัดตางโล่งตี๋นดอย ผ่อต๋ามฮอยหมูป่า อันแอ่วสอดล่าเป๋นฝูง อยู่ดอยสูงพกผ่อหันแล้วเอาปืนจ่อยิงเลย สองสหายเว้ย บ่จะรีบเตียวกว่าสะใสก็ไปเถิง ต้นไม้ใหญ่ฮิมตาง ปดถงวางป้างข้าง สองเสี่ยวย่างพกผ่อก่อย ลมก็มาปะจอย เย็นซอยซอยก็ลวดม้อยหลับไป เถิงต๋าวันใส บ่ายก้อยลงลำห้อยยามแลง จึงจัดแจ๋งปิ๊กปอก เปื้อไปจับวอกนางมาริกา จึงหื้ออย่ามัว รีบไปก่อนดักลี้ซ่อนตั๋วอยู่ตี้ก้นตู แล้วพกผ่อดูนางเมียเสี่ยวว่าจะกดเลี้ยวสันใด หื้ออยู่แอบตี้ฝาไหล พกผ่อก็จักหันต่อสายต๋า เถิงยามรุ่งมาแจ้งขวายแล้ว เสี่ยวแก้วก้อยขึ้นสู่บนเฮือนเต๊อะเน่อเสี่ยวเหย ในกาละเมื่อยาโมไปแล้ว ส่วนเสี่ยวแก้วเตโจ จึงดาครัวแต่งสะปายปืนและธง เข้าเยียะเตียวตองเต๊าสะเลโซ ไปเถิงเฮือนยาโมยามค่ำแล้ว ทะลิพร่ำเจียรจา บ่าดูรามาริกาเมียเสี่ยว วันนี้กลับคืนมา ตังค่ำต๋าวันตกต่ำ ตันผิงตูไปดักยิงถ้าหมูป่า หมูผีตั๋วห้าบ่ตันได้ต๋าย ยาโมสหายตวยต๋ามผ่อหมูซ้ำล่อปิ๊กมาขบหัว ต๋ามเนื้อตั๋วปอกเปิก มันต๋าเลิกเสิกเกิกบ่หายใจ๋ หมูซ้ำหนีไปเสียจ้อย บาดนี้ยาโมเสี่ยวข้าน้อยลวดต๋ายไป ข้าก็มาอาลัยยิ่งนัก เหตุปาผัวฮักเปิ้นไปต๋าย ข้าเสียดายบ่ใจ้น้อย เต๋มเสียเงินร้อยเงินปัน ก็บ่เสียดายมันเต้าเสี่ยว บาดเดียวเดี๋ยวนี้ใจ๋ข้าบ่ดี เมื่อหัวตี้ข้าก็ห้ามว่าหมูเจ็บซ้ำอย่าตวยต๋าม มันเป๋นกรรมบาปใบ้เวรหึกหยาบใดบ่ฮู้ ข้าลบหลู่จริงมันไว้ก็เอาบ่ได้ตั๋วตันมัน ดูต๋าวันก็ค่ำลา ได้แต่เสื้อผ้าฟั่งรีบคืนมา แม่นางจักว่าสันใดจาแม่เสี่ยว อย่าได้อย่าโต้ษข้าเหนี่ยว เอาเสี่ยวไปต๋ายเน่อแม่เสี่ยวเน่อว่าอั้น ยามนั้นนางมาริกาจึงจะตอบว่า ข้าสั่งมาจอบใจ๋สู้ จอบสู้ใจ๋ลาย ก๋านตั้งต๋ายบ่จ้างห้าม ยิงหมูเจ็บ จ็กสามหันกับต๋า เป๋นสันใดจา และบ่กึ๊ดผ่อ หมูเจ็บซ้ำมาล่อขบต๋าย ปอสหายห้ามว่าอย่า มันซ้ำกว่าบ่ฟัง มันต๋ายเป๋นเพราะสัง ก็ต๋ายเปื้อความใคร่อยาก ต๋ามกรรมวิบากแห่งมัน อยู่มาตึงวันนี้ มันบ่กึ๊ดบ่อ่าน ข้าบ่ได้ใจ๊จานหื้อมันไป มันมีใจ๋อวดกล้า สวกกล้า มันมีใจ๋อวดกล้า โดยจิตเจตฆ่าตั๋วต๋าย ข้านี้บ่เสียดาย มันแฝงใฝ่ มันต๋ายแล้วจักหาเอาผัวใหม่ก็ลางมี กั๋นตั๋วมันดีเหมือนแต่โจ้ป้อเสี่ยว ข้าจักจ้องเกี่ยวถามหา แล้วนางก็ทะลิมายาจ๋าเกี่ยวกับป้อเสี่ยวเตโจ ว่าข้าจักหาผัวตี้ไหนเป๋นคนดีดังป้อเสี่ยวมาเป๋นกู้เตียมเงา จักเอามาไว้เป๋นเจ้า จักนั่งอยู่เฝ้านอนเยงแต๊แลนาป้อเสี่ยวเหย ขณะยามนั้น ส่วนอันว่าเจ้าเตโจ จึ่งจักจ๋ากับนางมาริกาว่า ดูราแม่นาง กั๋นว่ามีเป๋นดังกำนางมาว่า ข้าก็ใค่ล้างนางจันตา แล้วหนีมาหาเอาเมียใหม่ ขอหื้อได้อย่างแม่เสี่ยวนี้สักคน นางจันตาเมียแห่งข้า มันบ่ฮู้แน่ก๋านอันใด คนอื่นมาว่าจาใด มันก็ว่าต๋ามไปดังอั้น เหมือนขี้ควายไหลออกมาตางหางนั้นแลนางเหย นางมาริกาแย้มย้อยใคร่หัว ว่าดูราเตโจ สหายลา กั๋นบ่มีต้า ควายบ่ลง กั๋นป้อเสี่ยวตกลงใจ๋ยินดี ฮักจอบข้าก็สาธุตอบยินดี ความเคืองขีหาตี้สุดบ่ได้ ต๋ามแต่ต้านไทยจักคุณนา นางมาริกา ทะลิมายาแต้มเล่าว่า วันนี้ข้าน้องเนาอยู่คนเดียว ใจ๋กั๋วเกี่ยวมืดตื้อ บ่ยอมหื้อป้อเสี่ยวปิ๊กบ้านคนเดียวเมือเฮือน ขออยู่เป๋นเปื้อนข้าน้องนี้ เหตุกั๋วผีต๋ายโหง กั๋วผีกะผีโป่งมาหลอก กั๋วผีปูวอกยาโม นางมาริกาโจตนาแล้ว ก็ก่อยคาดเร็วรีบไปจัดแจงตกแต่งยังดาโภชนะอาหาร แต่งซ้อมแล้วก็น้อมมากิ๋น กั๋นกิ๋นอิ่มแล้วก็จวนเตโจเสี่ยวแก้วเข้าสู่ตี้นอนหั้นแล ยามนั้นเตโจก็ก๋ำเบ้าขี้ยาเข้าไปนั่งท่าอยู่ปายใน เอามือเจียดไฟขี้บ้อง ส่วนนางมาริกาจึงจะฮ้องบอกหื้อป้อเสี่ยวดับไฟ เตโจจึงไขบอกกล่าวว่า ข้ายังบ่ใคร่เหงา ใคร่นอนหลับ ข้าบ่ดับไฟเตื้อ เหตุข้ากั๋วผีเสี่ยวยาโม จักมาฮู้ได้ปะหัน ส่วนนางมาริกานางลุกมาปั่น ฟั่งฟ้าวกำเอาแขนป้อเสี่ยวเข้าไปนอน แสงกลับคืนมากล่าวเรียกร้องหา ว่าดูรามาริกา เมียคินยังหลับบ่ตื่นกาไหน หรือว่านางหลับเดิกจิ่งลุกไขว่ หรือว่านอนสบายหลับต๋าอยู่ จุ่งลุกขึ้นมาเต๊อะนางน้องเนา ลุกขึ้นมาไขประตู๋หื้อกูปี้เข้าไปในแด่เต๊อะน้องเหย แย้มนั้นนางมาริกาปากบ่ได้ ทะลิมานั่งไห้อยู่ก๋างตี้นอน ส่วนเจ้าเตโจสหายเสี่ยวจึงลุกมา ถอดกลอนประตู๋เฮือนแล้วเรียกร้องเอิ้นอย่าโม ว่า โอ้ปุโธเหย เสี่ยวต๋ายไปแล้ว ป้อยเกิดมาแถมใหม่ ถูกหมูป่าขบต๋าย ป้อยบ่ต๋ายคืนมาได้ ก๋างคืนนี้ข้าได้มานอนเป๋นเปื้อนกับแม่เสี่ยวมาริกา เหตุว่านางกั๋วผัวหลอกว่าอั้น ยามนั้นนางมาริกาจึงจะกล่าวแก้ว่า กำบ่มีแป๋งใส่ กำบ่ใหญ่แป๋งแถม บ่ใจ้มานอนแอมป้างข้าง ป้อเสี่ยวนอนหลังงางอยู่ฮิมประตู๋ ส่วนตั๋วข้าน้องนอนอยู่ก้นตู้ เหตุกั๋วผีสูมาหลอก ข้าบ่ได้บอกป้อเสี่ยวมานอนตวยสักกะสักลาย ยามนั้นยาโมแป๋งใจ๋ดีกล่าวว่า ก๋านเรื่องนี้ข้าบ่ว่าสัง ตี้แล้วตี้ยังมันอยู่กับป้อเสี่ยวคนเดียว ข้าบ่ข้องเกี่ยวเอาความแลนางเหย ยามนั้นนางมาริกา ก็ลุกขึ้นมานึ่งข้าวหุงแก๋ง ยกเอามาสู่ผัวแป๋งและป้อเสี่ยว กั๋นว่ากิ๋นอิ่มแล้วก็มาอู้ฟู่ปึกษา ว่าเสี่ยวเหย วันนั้นเฮาจักไปตวยต๋ามฮอยตี๋นหมูป่า เหาะเตียวกว่าซ้ำ เอามาหื้อได้ บ่ละไว้จักเตียวไต่ฮอยดิน ว่าอั้นนางมาริกาก็ตกแต่งดาของกิ๋น เอามาใส่ถุงผ้าห่อข้าว แล้วสองเสี่ยวก็เอากั๋นลงเฮือนไป เข้าสู่ดงไพรป่ากว้าง ไปพักยั้งตี้เก่าเดิมตี้ เถิงเวลาดีปอกไม้ ก็ปากั๋นย้ายคืนสู่เถิงกะวา ประตู๋คุ้ม ยามมืดสะลุ่มลงแลง ยาโมก็จัดแจ๋งเอาเสื้อผ้าไปหื้อน้องลาจันตา แล้วไขขีญาบอกกล่าวเยียะเหมือนดังเก่า ไปหลังหื้อเตโจผัวไป หื้อเตโจผัวไปพบฟัง เหมือนดังยาโมเยียะมาก่อนนั้น ลำดับขอบคันจุประก๋าน ยามนั้นนางจันตาฮู้ข่าวว่าเตโจเจ้าผัวควรถูกหมูเขี้ยวตัน คบต๋ายดินดาว อกนางฮ้อนเผาปานไฟ ว่าผัวสายใจ๋คิดข้า มอยมอดนาดในไพร มาตุ๊กใจ๋ยิ่งลำ เตี้ยงขาดความวำวาย ค ข้าแหนมจักต๋ายตวยเจ้า บ่มีลูกเต้าสืบขกุล สืบสร้างก๋องบุญไปนา ขอหื้อเตโจเจ้าลาผัวควร ไปอยู่เตียมตันเมืองฟ้า ได้ไหว้นาสุเนรปานแด่เต๊อะว่าอั้น แย้มนั้นยาโม มาคะนิงในใจ๋ว่ากลัวเหตุบ่ดีไปนา ฝูงหมู่ไพร่ฟ้าจักนินตา จึงเจียรจากล่าวถ้อยบอกแก่ยอดสร้อยจันตาว่าดูรา โสภาเมียเสี่ยว บ่าเดี่ยว เดี่ยวนี้ ข้ามาลองใจ๋ดู ว่าเมียผู้ใดดีและฮ้ายเปล่าได้แลนางเหย ส่วนว่าเตโจและยาโม ก็เอากั๋นมาปึกษาอู้กั๋นไปมาหลายยาม เถิงรุ่งสว่างแจ้งขวายกิ๋นข้าวงาย แล้วเล่ายาโมก็อำลาเสี่ยวแก้วกลับคืนมาแล้วสู่เฮือนต๋น เยียะเมาบนทะลิหลอก เล่าแจ้งบอกนางมาริกา ว่าไปตวยหาหอยหมู่เก่า ลืมแล้วลืมเล่า บ่หันใน ติดต๋ามหอยไปเถิงแม่น้ำ บ่เกิดซ้ำละหายหอย เอากั๋นขึ้นดอยลงห้วย ลัดป่ากล้วยก๋างดง บ่หันหอยตี๋นลงสักแห่ง เจ็บปวดแข้งหลอดต๋าย จึ่งเอาเตโจสหายคืนเฮือนนี้แลนา ตะโตปัฏฐานะ แรกแต่นั้นไปไปนา ส่วนว่ายาโมกับนางมาริกา ก็เอากั๋นมาอยู่สังฆาวา บ่เม็ดบ่หมดเวรแห่งสองขามาแต่จาติก่อน ต่างคนบ่ ต่างคนปลดหย่อน เถิงบ้านป่าจันทร์ฟองต่อหุกอยู่สมเปิง เป๋นกู้เจ้ายาโม จึ่งอู้ฟู่จาต้านต่อ ไหว้นาลอเจียรจา ว่าได้ตั้งหน้ามาหาแม่ โดยกำเคืองแต๊นักหนา ข้าแอ่วมาเจ็ดเมืองห้าเส้น บ่หลีกเว้นเมืองใด เซาะหานางญิงผู้เปิงใจ๋ บ่ปะในสักแห่ง ก็มาหันปิมแป๋งลูกแม่ต๋นเดียว จึ่งขันเตียวมาหว่าน เอาปันนาก๋านของฝาก เปื้อขอนางน้อยนาฏฟองจันทร์ ไปฮ่วมกู้พันเป๋นเมีย ขอแม่ละเสียก่อน หมองเป่าฮับเอายาโมเป๋นลูกเต้า และฮับแม่เจ้าเป๋นมารดา แม่จุ่งหลับต๋าดูไปนา ฮับเอาเสี่ยวข้าเป๋นลูก หื้อถูกทัดทอง ต๋ามฮีตกองแต่ก่อน ขออย่าหื้อข้าใจ๋อ่อนต๋ายแด่ทรา ตี้นั้นนานางแม่แสงดาจ้างหูก จึ่งร้องเรียกลูกต๋นมา บ่าดูราฟองจันทร์เหย ลูกแม่ เจ้าจุ่งหันแก่มารดา เปิ้นมาปันนาก๋านของฝากจักเอา จักขอเอาลูกน้อยนาฏเป๋นเมีย แม่บ่เกินเหลือเสียลูกใด สุดแต่ลูกไท้จักเอาเต๊อะเนอลูกเหย นางแม่แสงดาจ้างหูก คะนิงถูกในใจ๋ จึ่งกล่าวไปถามว่า ขอถามดูก่อนเต๊อะ ห หื้อฮู้เรื่องกำจ๋า จักเป๋นได้จ๋าบ่ฮู้ เป๋นคนผู้ดีและฮ้าย เดินต้องพายย้ายไก๋มา สีฟองจันทร์จิ่งถามด้วยกำงามถ้วนที หื้อฮู้แจ้งตี้สังกา ว่าเจ้าอาเกิดปี๋เดือนวันใดจา ข้ากลัวนามจะต๋าบ่ถูก จักโศกตุ๊กข์เศร้าโศกหมองใจ๋ กั๋วบ่ดีไปหน้าว่าอั้น ยามนั้นย่าโมเจ้าจิ่งกล่าวว่า ดูราโสภาเหย น้องปี้ ข้าเกิดปี๋กาบยี เดือนเก้ามีวันเสาร์ ส่วนนางเล่าต๋นแม่ก็มานับไล่แว่กำถาม นับเอานามและตั๋วเปิ้ง อายุอาเจ้าอาได้เกิ่งคนไป ต๋ามหมอตวยบอกไว้ จิ่งมาถูกได้ตี้ตั๋วนาง ยอดคิงบางฮู้ถี่แจ้งโดยตี้ปัญญา แก่เหลือมารดาหลายขวบเข้า เปิงเป๋นป้อเฒ่าตั๋วนาง จิ่งคะนิงบ่จังจะจอง ว่าจักลองดูปัญญา แห่งจายคนนี้นาดูก่อน กันมีผญาสอนตังปัญญา ก็จักเอามา เป๋นผัวและนาฟองจันทร์ นางหนุ่มเนาจึงถามเก๊าปัญหา จึงจักเอามาเป๋นผัวและนา ว่าลุงลุกเจ๊ามา ลุงถางป่า ลุงถางป่าหญ้ามากี่ม่อน ลงห้วยก่อนมากี่วัน ส่วนย่าโมปัญญาตัน ปัญญาตันใส่ซอง จึงตอบทองโสน้องโสภา ว่าลุงถางป่าหญ้ามาสองม่อน ล่องห้วยก่อนมา 2 วัน จึงมาปะหัน จ๊างสานกิ๋นใบบานไม้แห้ง อยู่เป๋นหนุ่มและอยู่เป๋นหมู่แหล่งลวงลาย ลุงจึงผายเข้าผายออก ขอบอกน้องเป๋นสัจจัง นางฟองจันทร์จึงถามแถมเล่าว่าลุงเจ้า เลี้ยงตุ๊พระกี่ต๋น เลี้ยงขยมกี่คนจา ย่าโมจึงแก้ว่าข้าเลี้ยงพระหกต๋น ขยมบ่มีสักคน บัดนี้ละเสียแล้ว จึงกาดแก้วหนีมานี้แลนา นางจันทร์ฟองจึงถามปัญหาแถมเล่าว่าลุงเจ้ามาเถิงก๋างตาง ได้ปะขี้ค้านสามจ๋ำปวกเก่าจา อันนึ่งขี้ค้านกิ๋น อันนึ่งขี้ค้านซ่วยล้าง อันนึ่งขี้ค้านอยู่ สามจ๋ำปวกนี้จักได้แก่อันใดจา เจ้าย่าโมจึงแก้ตอบว่า ขี้ค้านกิ๋นนั้นได้แก่มีอันใดก็กิ๋นเสียหมดเสียเสี้ยง บ่ได้ส่งเข้าจังหัน บ่อ่วงไว้กิ๋นไปนา บ่ได้กระตำบุญหื้อตานสักเตื้อ ขี้ค้านซ่วยล้างได้แก่ฮู้แต่กระตำบาป ผิดศีลห้าข้อ ฮู้แต่กระตำ ฮู้แต่กระตำมละมลทิน ติดแปดตั๋ว บ่ บ่มีวางจ้วยล้างสักเตื้อนั้นจา ขี้คร้านอยู่นั้นได้แก่สวรรค์จั๊นฟ้า ตาวติงสาจั๊น ตุสิตาจั๊น ยามา อันเป๋นสถานตี้อยู่อันสุขใจ๋ ก็บ่มีคนใดไปอยู่ฮู้ม แต่ตังไปสู่นรกและอบายอย่างเดียว อันนี้ได้จื้อว่าขี้คร้านอยู่แลนางเหย นางซ้ำถามปัญหาแถมเล่า ถ้ามีคนสามจ๋ำปวก จ๋ำปวกนึ่งดีแต่กิ๋น บ่จ้างไว้ จ๋ำปวกนึ่งจ้างหลับ บ่จ้างนอน จ๋ำปวกนึ่งบ่จ้างสอด บ่จ้างแอ่ว คนสามจ๋ำปวกนี้จักได้แก่อันคนใดจา เจ้ายาโมจึงกล่าวแก้ว่าจ้างกิ๋น บ่จ้างไว้นั้น ได้แก่คนกระตำบุญ บ่ฮักษาศีลฟังธรรม ได้แต่เซาะว่าหากิ๋น บ่ได้กึ๊ดก๋านบ้านก๋านเฮือน ถี่บ่จ้างหางบ่เป๋น ได้อันใดมาก็กิ๋นหมดเสี้ยง บ่จ้างบิดเบี่ยงปันใผ จ๋นตั๋วบ่เอา จิ๊นตั๋วบ่เอาไปหา ป๋าเปิ้นบ่เอามาสู่ อันนี้แลจื้อว่าจ้างกิ๋นบ่จ้างไว้แลนา จ๋ำปวกนึ่งจ้างหลับ บ่จ้างนอนนั้น ได้แก่คนเอาหัวตกหมอนแล้วก็พร่ำหลับไป ว่าอั้นพร่ำอั้นแล บ่ฮู้สังวาสสวาธิยายมนต์ก่อนนอน บ่จ้างเมตตาภาวนาไหว้พระเจ้า มันบ่กึ๊ดอ่านโดยประก๋านสันใด อันนานี้จื้อว่าจ้างหลับบ่จ้างนอนแลนา จ๋ำปวกนึ่งจ้างสอดบ่จ้างแอ่ว คือได้แก่ 10 วันในแอ่วหาคนเฒ่า 9 วันแอ่วหาคนหนุ่ม อธิบายว่า 10 วันแอ่วหาคนเฒ่า นั้นเล่าไปฟู่ไปจ๋า ไปถามหากำไว้กำสา ตั้งกำภาวนาคุณวิเศษไว้กับตั๋ว อุปมาเหมือนแม่เผิ้งแมงปู้ เอาตั๋วเซาะอยู่เซาะไส้ บินสอดเสียวแสวงหา เอาโอจา รสดอกไม้บุปผา จุเยื่องคนบ่จ้างแอ่ว เซาะหาผญาปัญญา ก็เหมือนกบเฒ่าอยู่แวดเฝ้าดอกบัว มันบ่ฮู้ตั๋วสักหน่อย บ่อาปล่อยหื้อแมงปู้บินมาตอมจุมเอาเกสรดอก เต้าลอยพูดหัวออกมา ดูจะกว้ายบ่ฮู้ฮ้ายฮู้ดี ว่าต้านมาฮับเอาโอจารสดอกไม้โดยประก๋านสันใดแล อันว่า 9 วันแอ่วหาคนหนุ่ม ก็คือว่าไปแอ่วหาสู่ ได้ฟู่อู้กั๋นสอดใส่ หาหลัวหาไม้มาไว้เฮือนต๋น เพราะว่าเป๋นคนหนุ่มหว่างเปิ้งบ่าเปิ้งแห่ง อันนี้ได้จื้อว่า 9 วันแอ่วหา คนหนุ่มแลนา นางก็มาถามว่า กั๋นเจ้าลุงจักเอาข้าเป๋นเมียแต๊ เจ้าลุงยังหมั่นไปตางน้ำหาปูหาป๋าก็จา ยาโมจึงตอบกำไปว่า ดูรา นางเหย นางจักเอาปูป๋ามาเยียะอันใดจา นางฟองจันทร์จึงจะบอกว่า จักเอาปูป๋ามาเลี้ยงกาแห่งข้า ยาโมจึงมาถามว่า กาแห่งนางมีกี่ตั๋วนั้นจา ฟองจันทร์นางหนุ่มน้อยจึงกล่าวว่า กาอันข้าเลี้ยงไว้มี 32 ตั๋ว ยาโมจึงกล่าวว่า ลุงนี้เลี้ยงปูไว้วันละห้าตั๋ว ป๋ามี 30 ตั๋ว ลุงเลี้ยงไว้ตี้สระหนองใหญ่ กั๋นปุคคละผู้ใด มีฮ่มแก้วดวงดีสามสิ่ง ปุคคละผู้นั้นจึงได้จื้อว่าคนดี มีพญากวางเตวดาอวดอ้างตั๋วโลกา บัดนี้ลุงได้มาปะน้องเจ้าเป๋นลูกเต้าผู้มีกุณ เป๋นลูกนางญิงเดียวดี ล้ำเลิศเกิดมากำเนิดแม่มารดา นางจุ่งฮับเอาปันนา ของฝากหื้อข้าได้หายอยากเมามัว ข้าจักเป๋นขัวเล่มใหญ่ หื้อนางได้ไต่ข้ามสมุทรสาครแด่เต๊อะนา กั๋นกล่าวแล้ว ยาโมเจ้าก็เอาปันนาก๋านของฝากยื่นต่อตำแก่นางฟองจันทร์ นางก็ฮับเอา โดยดีแล้ว มีวจีกำปากว่า ตั้งแต่กาละนี้ไปเมื่อนา ข้าน้องลาขอม้วยมิ่งกับต๋น หากข้าบ่ดีตั๊ดตี้ใด อันบ่ถูกใจ๋เจ้าปี้ ขอจุ่งได้ตี๋และเตือนสอน ขออย่าบิดครอนหนีเสียจากข้า หื้องุ่มว่าลำบากหัวใจ๋ ข้าบ่มีใผมาจู้จ้วย ดังผู้ป่วยบ่มีหมอฮักษา อยู่กับมารดาตุ๊กข์ยาก ต๋ามดังต๋าปี้หากมาหัน หาตี้เกาะผันบ่ได้ ขอขึ้นต้นไม้หื้อมันเถิงปายแด่เต๊อะนา ว่าอั้นว่านั้นแล ตะโต ปะหลังแรกแต่นั้นไป ไปนา ส่วนอันว่าเตโจเศรษฐีก็เร่งหาวันดียามดี ก็มาสู่ขวัญผูกมือยาโมเสียวเจ้า กับฟองจันทร์นางหนุ่มเนา เอาเงินถา 3,000 คำ 300 งัวควายบ่น้อยหลวงหลาย มอบโป่งปันแก่ยาโมต๋นเสียวแล้ว นางฟองจันทร์นางเสียวน้องน้อยใหม่ก็มีวันนั้นแลนา ส่วนยาโมป้อฮ้างบัดนี้นา มาได้ฟองจันทร์สาวหนุ่มน้อยนา จื้นจ้อยใสสี อยู่กิ๋นยินดีกับกั๋นจะจองสองผัวเมียปี้น้องบ่ขัดขืน นางบุญยืนฟองจันทร์น้องลา มีผญาแก่กล้าเหลือใจ๋ ฝูงวงใหญ่ปี้น้อง กุมขึ้นด้องลงหา บ่มีโรคาเจ็บไข้ เอากั๋นได้ 3 ปี๋ก็มั่งมี เป๋นเศรษฐีเหมือนดังเตโจเสี่ยว อันเกิดปี๋เดียวกั๋นก็มีโดยนิยม ผะก๋านดังกล่าวมานี้แลนา นิฏฐิตัง ขีญาอันใค่กล่าวฟ้องเหตุจ๋าวิเศษเรื่องเตโจยโม มาแต่เก๊าตราบต่อเต้าผูกสุดป๋ายอวสาน นิยายธรรมอันเก่าฟังแล้วเล่าจ๋ำเอา เป๋นปิ้นเหล่าเปียบเตียมต๋น อดสร้างกุศลแต่งสร้าง ก้อยก่อสร้างบำเพ็งต๋น หื้อครอบครัวต๋นมีใจ๋ใจ๋ ก็เตี้ยงได้อยู่สุขเจยบาน ก็มีโดยประก๋านดังกล่าวมานี้แลนา ขีญาอันเตสนายัง เตโจยโม ผูกป๋ายอวสานลงเต้าอี้ก่อนแลนา ก็บังคมสมเร็จเสด็จ ปะกั๋นใหม่ในวันต่อไปเน่อ ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่าน อยู่เย็นเป๋นสุข จุ่มเนื้อเย็นใจ๋ หื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง คิดปรารถนาสิ่งใดก็ขอหื้อสมดังความมุ่งมาดปรารถนา เหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน ทุกวันนี้มีความสุขหัวใจ ไม่โลภโกรธหลงอะไร มีธรรมวินัยใส่ใจเป็นสุข ไม่โกรธไม่แค้น ไม่เกลียดใครให้ใจเราทุกข์ ปล่อยวางร่าเริงสนุก ปลดเปลื้องทุกข์ด้วยคุณความดี ไม่อิจฉาใครให้ใจหมองเศร้า ร่ำรวยอย่างไรช่างเขา ขอเพียงเราพอเพียงที่